กราบสวัสดีค่ะท่านผู้ชมทางบ้านค่ะ มื้อนี้ป้าบนคนอีสานมาติดตามเรื่องราวความฝันของพ่อทองหล้า พ่อทองหล้าเพิ่นฝันเห็นผีตายโหงค่ะ ว่าไฟช็อตตายค่ะ เพิ่นมาถามขายควายให้พ่อทองหล้าค่ะ ผีตายโหงสองคนค่ะ พ่อทองหล้าเพิ่นสิให้แนวทางตัวเลขแนวใดค่ะ ไปฟังเบิ่งเอานำกันค่ะ กับความฝันของพ่อทองหล้าค่ะ กราบสวัสดีค่ะพ่อทองหล้าค่ะ สวัสดีครับ ค่ะ มาติดตามพ่อทองหล้าอีกคือเก่าค่ะ บ่ค่อยฝันเนาะพ่อทองหล้าเนาะ ถามยามใดก็บ่ฝัน แต่ว่ามางวดนี้พ่อทองหล้าฝันค่ะ ฝันจั่งใดพ่อทองหล้า โอ้ย ฝันว่าไปเลี้ยงควาย ไปเลี้ยงควายนำป่านำดง ควายเป็นหมู่หลายหลาย ไปพ้อพ่อใหญ่หนึ่งสองคน พ่อใหญ่สองคนผู้เฒ่า เพิ่นก็มาเลี้ยงควายคือกัน มาเลี้ยงควายคือกัน แม่น มาเลี้ยงควาย ควายเพิ่นก็บุญได้เข้าดงเข้าป่า เนี่ยหมาก็ไปนำควาย นำควายซอยข้อยแหน่ เพิ่นว่า ค่ะ ควายเพิ่นเข้าป่า เพิ่นให้นำซอย ย่างนำบ่ทันว่าซั่นแหม เพิ่นคนเฒ่าย่างนำบ่ทัน ย่างนำควายบ่ทัน ค่ะ บัดนี้ โอ้ย ข้อยไป ข้อยก็เบิ่งควายข้อยอยู่ พ่อใหญ่เจ้าไปนำโลด ควายเจ้าโลดนะ ผู้เฒ่าคนตายได้เด้ เสียชีวิตแล้ว ตายเลย ตายทั้งสองคน ค่ะ คนตาย คนตายผิดธรรมชาติด้วยใช่ไหม ค่ะ ตายจั่งใดคือว่าผิดธรรมชาติ ตายไฟดูดไฟช็อตด้วยใช่ไหม ค่ะ ต้นผู้นั้น ค่ะ ควายข้อยหนีไปไกล ข้อยนำบ่ทัน ข้อยก็เมื่อย พวกข้อย เพิ่นว่า ลูกเต้าจะบ่มีบ่ ข้อยก็เลยว่า คือบ่ให้คำมาเลี้ยง ค่ะ เขาก็ยากเวียกเขาเพิ่นนะ เขาก็เฮ็ดของเขา ข้อยสิขายอยู่ควายหั่นนะ เมื่อยนำนี่ล่ะ เฒ่า เดี๋ยวเพิ่นว่า ค่ะ สิขายออกให้เบิดนั่นล่ะ สิค้านเลี้ยง เอาเงินมาไว้ซื้อกินดีกว่าหั่นนะ ค่ะ เพิ่นมานำกันสองคน มีควายเบิดทั้งสองบ่ มีควายเบิดทั้งสองคน ควายมีตัวงามได้ ควายเพิ่น มีตัวอ้วน ค่ะ ถืกฟ้าใหม่ฝนใหม่มันห้าวติ ควายมันเข้าป่าเข้าดงไปหั่นแหล้วบัด จั่งใดต่อพ่อทองหล้า เพิ่นว่าเพิ่นสิขายบ่ ขาย มีผู้ซื้อของเพิ่นบ่ มันก็บ่มีผู้ซื้อแหล้ว ในป่าในดงเนาะ ค่ะ มันบ่มีคนมาซื้อแหละ คันบ่เข้าไปในบ้านติ เขาจั่งสิซื้อ เพิ่นก็เลยถามข้อยว่า เอาแหน่พ่อใหญ่ ข้อยสิขายบ่แพงดอก ขาย 81,000 82,000 นี่ล่ะหั่นน่ะ 81,000 82,000 แม่น บัดนี้เฒ่าพ่อใหญ่หนึ่ง โอ้ย ข้อยสิขาย 92 บาทนี่ล่ะ ข้อยขายบ่แพงดอกหั่นน่ะ พ่อใหญ่หนึ่งขาย 92 บาท แม่น พ่อใหญ่หนึ่งนี่ 81,000 แม่น 81,000 82,000 81,000 82,000 หั่นน่ะ ค่ะ พ่อใหญ่หนึ่งนี่ว่า 92 บาท แจ้ คือสิขายถืกแท้เนาะพ่อใหญ่ ควายเพิ่นมัน ควายตัวบ่ใหญ่เพิ่น ควายเพิ่นว่า ผู้ใหญ่เนาะว่า ค่ะ ควายข้อยตัวน้อยๆ หั่นนะ ข้อยขายบ่แพงนะ ขายพอแล้วหนี้แล้วสินไป เพิ่นว่า มันมาแนวนั้นนะ ค่ะ แต่ว่าก็บ่มีผู้ซื้อ บ่มีผู้ซื้อ ถ้าให้พ่อทองหล้าตีเป็นตัวเลข พ่อทองหล้าสิตีเป็นตัวใด ว่า คนตายนี่ ตายทั้งสองคนมันก็สิเป็นศูนย์เนาะ ค่ะ เมื่อ 081 092 ว่าซั่นติ คนตาย 081 092 แม่น ค่ะ ศูนย์นี่คือคนเสียชีวิต แม่น คนตายเบิดทั้งสองคน สิบ่เป็น 92 บ่ 92 ก็คือเพิ่นขาย 92 บาทจั่งซี้บ่ แม่น ค่ะ สามตัวนี่พ่อทองหล้าเอาตัวใดเข้า ก็สิ 081092 นี่แหละ คนเสียชีวิตเบิดทั้งสองคน แม่น ค่ะ 081092 พ่อใหญ่หนึ่ง เพิ่นเสียชีวิตกันเบิดทั้งสองคนแล้วเนาะ แม่น แต่ว่าเพิ่นขาย 92 บาท แม่น พ่อทองหล้าเอา 0 เข้า เพิ่นเสียชีวิตแล้ว แม่น ค่ะ 081 ก็คือเสียชีวิต เพิ่นว่าเพิ่นสิขายควาย 8 80,000 80,000 81,000 นั่นล่ะ ค่ะ พ่อทองหล้าก็เอา 1 เข้า แม่น ค่ะ 081092 พ่อทองหล้าบ่ได้ฝันเกี่ยวเพิ่นเนาะ ที่เพิ่นผีตายโหงนี่ เพิ่นเอาปลา พ่อทองหล้าเอาปลาให้เพิ่นเนาะ ว่า เลขเพิ่นเข้า เด้ คนละคนเด้ เป็นคนละคนแม่นบ่ แม่น คนละคนกับเพิ่น กับผีตายโหงน่ะ ค่ะ ผีตายโหงเพิ่นน่ะบ่ทันมาดอก บ่ฝันเกี่ยวเลย ว่า ผีตายโหงสองคนนี่จักมาแต่ไสก็บ่เคยเห็นหน้าจักเทื่อ แต่ว่าเพิ่นว่าถืกไฟช็อตตายนั่น เขาเจ้าว่านะ ผู้เฒ่าสองคนนี่ แม่น ถืกไฟช็อตตาย เพิ่นเว้าให้พ่อทองหล้าฟัง แม่น ว่าถืกไฟช็อตตาย แม่น ปานนั้นก็มาถามขายควายให้เนาะ ลูกหลานเพิ่นก็บ่เบิ่ง เพิ่นว่ามันยาก บ่ แล้วก็หนีไปเฮ็ดงานเถาะ เพิ่นว่า ค่ะ ตัวเลขของพ่อทองหล้าค่ะ ฝันเห็นผีตาย ซ้ำว่าตายโหงเนาะพ่อทองหล้าเนาะ ตายโหง เขาเอิ้นตายโหงหั่นน่ะ ค่ะ ซ้ำว่าตายโหง เพิ่นไปพ้อกัน เพิ่นว่าไฟช็อตตาย ไฟดูดตาย แม่น มาเลี้ยงควาย นำควายบ่ทันเฒ่าแฮง แม่น ถ้าสองตัวพ่อทองหล้าสิตีเป็นตัวใด หรือว่าควายนี่พ่อทองหล้าเอาบ่ เพราะว่าเพิ่นมีควายเบิดสุคนก็เป็นผู้เฒ่าอีก เอาราคาขายนี่ละ เอาราคาขายเนาะ แม่น ค่ะ ถ้าท่านผู้ชมทางบ้านตีแตกจะต่างจากพ่อทองหล้าก็คอมเมนต์ใต้คลิปเนาะ ผีตายโหงสองคนเลี้ยงควาย แต่ว่านำบ่ทันเนาะ แม่น มาถามขายควายให้พ่อทองหล้า พ่อทองหล้าตีเป็นตัวเลข 081092 เป็นราคาควายขายเนาะ แม่น ค่ะ เป็นราคาขายควาย เรื่องราวความฝันของพ่อทองหล้ามีหยังเพิ่มเติมบ่ค่ะ มีซ้ำนี่ล่ะ ค่ะ ขอบคุณแนวทางความฝัน แนวทางตัวเลขให้ท่านผู้ชมทางบ้าน เอาไปเป็นแนวทางค่ะ ขอบคุณค่ะ พ่อทองหล้าค่ะ มาสรุปตัวเลขของพ่อทองหล้าเนาะค่ะ ตัวเลขของพ่อทองหล้า 081092 ค่ะ พ่อทองหล้าเพิ่นฝันค่ะ ฝันว่าผู้เฒ่าเสียชีวิตสองคนค่ะ ไปเลี้ยงควายค่ะ ถามขายควายให้พ่อทองหล้าค่ะ ราคา 81,000 ค่ะ อีกผู้หนึ่งเพิ่นว่า 92 บาทค่ะ คนเสียชีวิต พ่อทองหล้าเพิ่นเอา 0 เข้าค่ะ 081082 ค่ะ 16 ตุลาคม พ.ศ. 2568 ให้ท่านผู้ชมทางบ้านเอาไปเป็นแนวทางซื้อสลากกินแบ่งรัฐบาลเนาะค่ะ ก็อย่าลืมกดติดตาม ป้าบนคนอีสาน กดไลค์ กดแชร์ กดกระดิ่งแจ้งเตือนค่ะ เพื่อสิบ่ได้พลาดแนวทางความฝัน หรือว่าแนวทางตัวเลขค่ะ ป้าบนคนอีสานก็สิหามาฝากท่านผู้ชมทางบ้านเนาะค่ะ สำหรับคลิปนี้ป้าบนคนอีสานก็มีเพียงเท่านี้ คลิปหน้าพ้อกันใหม่ โชคโชคหมานหมาน ร่ำร่ำรวยรวย เฮงเฮงปังปัง กับตัวเลขของพ่อทองหล้าเนาะค่ะ สวัสดีค่ะ